ธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำเรียบร้อยแล้ว ก็จุ่มคอมา ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ญาติโยมต้านตังหลายก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรม ประจ๋ำค่ำคืนนี้ อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่กับญาติโยมเป๋นประจ๋ำกู้วันปุ๊ด ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลา 4 ทุ่ม ก็เจิญติดต๋ามฮับฟังกั๋นได้ ขอบคุณสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ตี้เปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณ คืนนี้ก็เจริญปอนไปเถิงญาติโยมตังในเวียงเมืองเจียงใหม่เนาะ ตี้ฟังตัง 104.50 ตวย ปะกั๋นสามเวลาเลย เมื่อเจ๊าก็ตี 3 ตี 4 ก็ฮ้องกั๋นลุกปลุกกั๋นตื่น เมื่อแลงมาก็บ่าย 3 เถิง 5 โมง เมื่อคืนมาก็ 2 ทุ่มเนาะ เอากั๋นมาปฏิบัติธรรมะกว้างขวางไป จ้วยกั๋น ศรัทธาญาติโยม พระพุทธเจ้าพระองค์ปรารภเรื่องเกี่ยวกับก๋านตี้หันโต้ษ ในก๋านหันผิดนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้คนส่วนใหญ่นี่ยอมฮับว่าก๋านฝึกสมาธินี่ บ่เพียงแต่เป๋นก๋านผ่อนคลาย เป๋นก๋านได้คลายความเครียด บางท่านก็ยังเจื้อมั่นว่าก๋านทำสมาธินี่จะไปจ้วยบำบัดโรคภัยไข้เจ็บได้แถมตวย แต่ถ้าเฮาหันผิด เฮามีความเจื้อ ใจ๋เฮามาตางนี้ ใจ๋เฮาศรัทธา เฮามาตางนี้ก็ยาก ญาติโยม เนาะ ตั๋วอย่างอย่างก๋านได้ฝึกปฏิบัติมีสมาธิก็จ้วยเหลือหื้อผู้ป่วยตี้เป๋นโรคหัวใจ๋ได้ คุมอาก๋านเจ็บหัว ไมเกรน ลดความดันเนี่ย หื้ออยู่ในระดับปกติ บรรเทาอาก๋านตี้ปวดเรื้อรังนะ บางทีก็เฮาจั้งหันเปิ้นออกมาวิจัยออกมาว่า เออ สมาธิก็จ้วยได้ บำบัดโรคภัยต่างๆ ในวงก๋านแพทย์ โดยเฉพาะในเรื่องของนักจิตวิทยานี่ เฮาก็จั้งหันป้อก๊านักธุรกิจบริษัทใหญ่ๆ ทั่วโลก เปิ้นก็หันดีหันงามของก๋านได้ฝึกสมาธิ ส่งผลหื้อคนนั้นมีคุณภาพชีวิตตี้ดีขึ้น มีคุณภาพ มีคุณธรรม ความเครียดตังหลายก็ทุเลาเบาบางลดลง ก๋านทำงานก็มีประสิทธิภาพนักขึ้น ชีวิตประจ๋ำวันก็มีความสุขเพิ่มขึ้น ทั้งๆ ตี้งานนั้นก็มีนักกว่าเก่า แต่ปัญหานั้นก็ลดลงไป ก๋านดำเนินชีวิตรวมไปจ๋นเถิงสมาชิกในครอบครัวก็มีความอบอุ่นขึ้น ได้ฮับความผาสุกตึงในบ้านตึงในตี้ทำงาน เพราะว่าสมาธิเวลาปฏิบัติจิตของคนแต่ละคนนี่ละเอียดหรอ เมื่อจิตของแต่ละคนละเอียด เมื่อจิตของแต่ละคนเป๋นกุศล ก็เป๋นช่องของความสุขตี้จะเข้ามาเชื่อมกั๋น เนี่ย ศรัทธาญาติโยม ก๋านปฏิบัติผิด ตางตี้พระพุทธเจ้าเปิ้นก็เกยผ่านมาแล้ว อย่างตี้พระองค์ได้ทรมานร่างก๋ายบำเพ็ญทุกรกิริยา กว่าตี้พระองค์จะได้ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ พระองค์ทำมาหมดแล้ว นะ ตึงเข่ง ตึงหย่อน ทำมาหมดแล้ว ตึงสองอย่างนี้ก็ พระองค์พิจารณาว่า เออ บ่ทำหื้อป๊นตุ๊กข์ได้ พระองค์ก็เลยหันมาปฏิบัติต๋ามแนวตางสายก๋าง ดำเนินไปต๋ามหลักไตรสิกขา ก็คือ ศีล สมาธิ ปัญญา ประพฤติปฏิบัติเปื้อความเจริญในก๋านสมาธิภาวนา จ๋นเปิ้นขจัดละกิเลสตังหลายได้ เผาผลาญกิเลสตังหลายได้ พระองค์ก็ปรารภเรื่องนึ่ง เหตุก็มาจากกุลบุตรเมืองสาวัตถีจ๋ำนวน 500 คน ได้ออกบวชในสำนักของพุทธเจ้า แต่เนื่องจากว่ายังเป๋นพระบวชใหม่อยู่ อินทรีย์ก็ยังหย่อนยังอ่อนอยู่ ก็เลยมีความวิตกกังวลในเรื่องกามนักเกินไป กามวิตก ก็คือนึกเถิงแต่เรื่องกาม เพราะว่าเป๋นพระหนุ่มเนาะ มาบวชใหม่ พระองค์ก็เลยฮับสั่งหื้อพระอานนท์เถระเจ้าไปนิมนต์ภิกษุใหม่หมู่นั้นมา หื้อมาประชุมพร้อมกั๋น แล้วก็มีพุทธดำรัสว่า ดูก่อนภิกษุตังหลาย ก๋านตี้หมู่เธอเนี่ยป่อยหื้อกิเลสครอบงำในใจ๋ บ่สมควรเลยเน่อ แม้แต่บัณฑิตในก๋าลก่อนเปิ้นก็ยังข่มกิเลสไว้ได้ จ๋นได้บรรลุ เมื่อพระองค์ได้ตรัสอย่างนี้แล้ว พระองค์ก็ทรงยกเรื่องอดีตมา บอกว่า ครั้งตี้ตถาคตเจ้าเสวยจาติเป๋นช่างปั้นหม้อ จาตินึ่งเนี่ย พุทธเจ้าก็เล่าหื้อภิกษุตังหลายฟังว่า ภิกษุตังหลาย จาตินึ่งเฮาเกยเกิดเป๋นช่างปั้นหม้อ แล้วก็มีอาชีพในก๋านปั้นหม้อขาย เลี้ยงดูครอบครัวลูกภรรยา ต๋อนนั้นก็ได้มีกษัตริย์พระองค์นึ่ง พญาเจ้าเมืองจื้อว่าเนมิราช อยู่ตี้เมืองมิถิราราชธานี เจ๊าวันนึ่งเมื่อพญาเจ้าเมืองเนมิราชได้เสวยแล้ว ก็ประทับผ่อไปต๋ามป่องไปต๋ามหน้าต่าง ก็หันไส้เยี่ยวตั๋วนึ่ง เยี่ยวตั๋วนี้กาบจิ๊นแล้วก็บินไปในอากาศ กาบจิ๊นมาตินนี่เนาะ เยี่ยวนี่ก็บินไปในอากาศ ขณะนั้นก็มีหมู่บรรดานกก๋าตังหลายมาลุม มาลู่จิ๊นจากเยี่ยวตั๋วนี้ เยี่ยวตั๋วนี้ก็โดนก๋าก็ดี โดนนกตังหลายก็ดี ลุมตี๋ลุมจิก โอ้ พญาเยี่ยวก็ได้รับความเจ็บปวด ก็ต้องสละ ต้องป่อยจิ๊นเนื้อไปด้วยความอาลัยอาวรณ์ พระเจ้าเนมิราชก็หันอย่างอั้นก็เลยกึ๊ดว่า ก๋ามคุณตังหลายก็ถ้าจะเหมือนจิ๊นตี๋นเนี้ย นำความตุ๊กข์มาหื้อแก่ผู้ตี้เกี่ยวข้อง ส่วนตั๋วเฮายังก็ยังมีบริวาร มีก๋ามคุณแวดล้อม ห้อมล้อมไปด้วยสนมตังหลาย 16,000 นาง เอ เฮาควรจะละก๋ามเหียละก้า แล้วแสวงหาความสุขตี้ประเสริฐ เมื่อพระองค์ทรงดำริอย่างอี้แล้ว พระองค์ก็เจริญวิปัสสนา จ๋นได้สำเร็จเป๋นปัจเจกโพธิญาณ พระพุทธเจ้าพระองค์เอาเรื่องนี้มาเล่าต่อว่า ยังมีกษัตริย์แถมพระองค์นึ่งจื้อว่า ทุมะมุขะ อยู่ในเมืองกบิลนคร อยู่มาวันนึ่งพระองค์เสวยพระกระยาหารเจ๊าแล้วก็เสด็จออกประทับ ระหว่างก๋างหมู่ขุนนางตังหลาย แล้วเปิ้นก็ทอดพระเนตร ผ่อไปตังป่องหน้าต่าง หันใส่คนเลี้ยงงัว เปิดคอกงัว คนเลี้ยงงัวนี่เปิดคอกงัวแล้วก็หื้องัวออกไปหากิ๋นเนาะ งัวตั๋วปู๊เมื่อออกจากคอกแล้ว ก็ปากั๋นล่นตวยเซาะหางัวตั๋วแม่แหมตั๋วนึ่ง แล้วก็ได้เกิดก๋านขวิดกั๋น งัวจนกั๋น เพราะว่าขางงัวตั๋วแม่ ขวิดกั๋นไปขวิดกั๋นมาล่นจ๋นตั๋วตี้ก๊านก็โดนงัวตั๋วตี้แฮงนักกว่าก็ขวิด ขวิดตี้ต๊อง ต ต๋าย ไส้ทะลักต๋าย พญาเจ้าเมืองได้หันอย่างอั้นก็กึ๊ดว่า เออ แม้แต่สัตว์เดรัจฉานก็มาตุ๊กข์ มาตุ๊กข์กับกามนี่โลนี่ เหมือนงัวตั๋วปู้เนี่ย ตี้มาต๋ายนะ เป๋นตั๋วอย่าง ตั๋วเฮาควรจะหาอุบายเครื่องละจากกาม จึงจะเป๋นก๋านดี นี่เนาะ เมื่อกึ๊ดอย่างอี้แล้วก็พิจารณาไป พิจารณาได้หันไตรลักษณ์ เจริญวิปัสสนา สุดท้ายก็สำเร็จปัจเจกพุทธญาณ ได้เป๋นพระปัจเจกพุทธเจ้าเลย อยู่มาวันนึ่งเมื่อยามเจ๊า พระปัจเจกพุทธเจ้าเสด็จออกจากเขานันทมูลกะ ได้ชำระพระโอษฐ์คือล้างปากแล้ว ทรงสนาน สนานก็คืออาบน้ำตี้สระอโนดาต แล้วพระปัจเจกพุทธเจ้านี่ก็ประทับยืนห่มจีวร ประทับยืนอยู่บนนั้นแผ่นหินศิลา ครองจีวรถือบาตรแล้วก็เหาะไปตี้ใก้หมู่บ้านนึ่ง ซึ่งใก้กับประตู๋พระนครปาราณสี แล้วก็เข้าไปบิณฑบาตในราชธานี ช่างปั้นหม้อคนเนี้ยเนาะ ตี้ว่ามาเนี่ย ได้หันใส่พระปัจเจกพุทธเจ้าก็เกิดความศรัทธา เกิดความเลื่อมใส ก็เลยถวายภัตตาหารด้วยความเคารพกับพระปัจเจกพุทธเจ้า เมื่อพระปัจเจกพุทธเจ้าได้ฉันแล้ว นายช่างปั้นหม้อนี่ก็บอกว่า เออ ก๋านบรรพชาของท่านผู้ประเสริฐเนี่ยมางดงามแต๊หนอ ผ่อผิวพรรณอินทรีย์ของท่านผ่องใสแต๊หนอ ท่านยังหาอะหยังมาเปรียบเทียบบ่ได้ ท่านผู้มีอินทรีย์สำรวมเนี่ย โอ้ ได้หันแล้วก็ยังมาเลื่อมใส ใผหันก็คงจะปากั๋นออกบวชบรรพชา พระปัจเจกพุทธเจ้าองค์แรกก็บอกว่า เออ เฮาได้หันนะ เฮาได้หันนกลุ่มเหยี่ยวตี้ก่ำลังกาบจิ๊น เพราะอาศัยความตุ๊กข์ตี้เกิดก๋านแย่งชิงกั๋นน่ะ ลู่จิ๊นกั๋นเนี่ย ก็เลยได้ออกบวช ส่วนพระปัจเจกพุทธเจ้าแถมองค์นึ่งก็ว่า เฮาได้หันงัวตั๋วปู้ ตี้อยู่ระหว่างงัวตังหลาย แล้วก็ไปไล่เซาะหางัวตั๋วแม่ งัวตั๋วปู้ไปปะกั๋นขวิดกั๋น จ๋นไส้ทะลักต๋าย เฮาก็หันเหตุนี้แหละ ก็เลยออกบวช เมื่อช่างปั้นหม้อได้ฟังพระปัจเจกพุทธเจ้าเล่าแล้วก็เกิดความเบื่อหน่ายก้ายในก๋านครองเรือน เออ ถ้าอยู่ต่อมา ก็คงจะจ๊าไปละอี้นะ วันนึ่งเมื่อกิ๋นข้าวเมื่อเจ๊าแล้ว ก็เลยฮ้องภรรยามา เล่าเรื่องหื้อฟังว่า เออ ได้ไปปะใส่พระปัจเจกพุทธเจ้า เปิ้นก็บอกก็สอนดี เปิ้นก็หื้อหวังนะ อันมนุษย์สมบัติก็มีใจ๊มีกิ๋นเพียงจาตินี้ ทีนี้เปิ้นก็จะสละสมบัตินะ อันเนี้ย พระปัจเจกพุทธเจ้าเปิ้นมีสมบัตินัก เปิ้นก็ยังสละได้ ส่วนตั๋วเฮาก็เป๋นเพียงก็คนใจ๊แรงงาน หาเลี้ยงชีพโดยก๋านปั้นหม้อขาย เฮาบ่ยินดีในฆราวาสวิสัย ขอหื้อเธอเลี้ยงผ่อลูกผ่อบ้านเน่อ ตั๋วฉันจะบวช นี่ ภรรยาเมื่อได้ฟังกำของสามี ก็บอกว่า เออ เถิงข้าพเจ้าก็บ่ปรารถนาจะอยู่ครองเรือนต่อไปเหมือนกั๋น เนี่ย เมื่ออู้อย่างอั้นแล้ว อู้กับสามีแล้ว ก็นิ่งไปสักกำ ภรรยาก็ว่า เมื่อท่านบ่อยู่ จากนี้ไปก็บ่มีใผมาสั่งมาสอนข้าพเจ้า เพราะฉะนั้น เมื่อข้าพเจ้าป๊นจากก๋านปกครองของท่านแล้ว จะต้องอยู่คนเดียวเหมือนกับนางนกตี้อยู่หงอยเหงาต๋ามลำพัง เมื่อสามีได้ฟังอย่างอั้นก็บ่ว่าหยัง ส่วนภรรยาก็ปรารถนาตี้จะบวช ก็เลยกึ๊ดจะจุสามี บอกว่าจะชิงบวช ก็เลยบอกว่า ข้าพเจ้าจะไปตี้ต้าน้ำ ขอหื้อต้านผ่อลูกเน่อ ว่าแล้ว ก็เอาหม้อน้ำไปตี้ต้าน้ำ ว่าจะไปตักน้ำ ภรรยาช่างปั้นหม้อนี่ก็หนีไปบวชในสำนักของนางภิกษุณี ฤๅษีแม่ญิง ดาบสแม่ญิง อย่างเอิ้นนั่น ฝ่ายสามีนี่ก็จ๋ำเป๋นจะต้องเลี้ยงดูลูกต่อไป จ๋นกระทั่งลูกใหญ่เติบโตจ้วยเหลือตั๋วเองได้แล้ว ก็เอาลูกไปฝากกับหมู่ญาติ แล้วก็ออกเป๋นบวชเป๋นฤๅษีอยู่ในป่าใก้พระนครปาราณสี ตึงสองก็ตั้งหน้าตั้งต๋าประพฤติพรหมจรรย์ได้ฌานสมาบัติ เมื่อหมดเสี้ยงอายุขัย ก็ไปสู่สุคติ ต๋ามภพภูมิต๋ามกรรมตี้ตั๋วเองได้สั่งสมไว้ ญาติโยมต้านสาธุชนตังหลาย เฮาตังหลาย ได้ฟังอย่างอี้แล้ว เฮาก็สังเกตว่า ก๋านประพฤติพรหมจรรย์นี่ นอกจากจะทำหื้อเฮาได้ฮับความสุข ยิ่งกว่าความสุขเกิดจากกามคุณแล้ว ยังเป๋นเหตุหื้อเฮาได้บรรลุฌานสมาบัติ สามารถรอดป๊นจากทุคติไปสู่สุคติ ก๋านฮู้จักตี้จะพิจารณาเอาสภาพแวดล้อมใก้ตั๋ว มาพิจารณาเป๋นธรรมะนี่ก็ถือว่าเป๋นความชาญฉลาดในก๋านดำเนินชีวิตนะ ศรัทธาญาติโยม เหมือนอย่างช่างปั้นหม้อ ตี้ได้ยกมาเล่าหื้อหมู่เฮาตังหลายได้ฟังไปแล้ว ญาติโยม พระพุทธเจ้าของเฮานั้น เป๋นผู้ตี้ตรัสรู้เองโดยชอบ ญาติโยมตังหลายได้สวดพุทธคุณ คาถาพุทธคุณ เวลาญาติโยมเขาทำวัตรแปลตั๋วเนี่ย ญาติโยมก็เข้าใจ๋ความหมายนะ ศรัทธาญาติโยม พระพุทธเจ้านี่นะ เปิ้นมีคุณอย่างใด ถ้าคนตี้เปิ้นสวดทำวัตรเจ๊า เปิ้นแปลตั๋วนี่ โอ้ เปิ้นจะเข้าใจ๋ลึกซึ้ง พระองค์นี่สร้างบารมี ต๋อนตี้เปิ้นเป๋นโพธิสัตว์นี่ เปิ้นทำเอาเป๋นจริงเป๋นจังนะญาติโยม สร้างบารมีเอาชนิดตี้ว่า เอาชีวิตเป๋นเดิมพันเลยทีเดียว โพธิสัตว์เจ้านี่เปิ้นบ่เกยท้อถอยเนาะ ตลอดเวลาสี่อสงไขยปายแสนมหากัปนี่ โพธิสัตว์เจ้าของเฮาบำเพ็งบารมีก็ฟันฝ่าอุปสรรคปัญหาหลายสิ่งอย่างนะ เปื้อจะยกตั๋วเองแล้วก็เหล่าบรรดาสรรพสัตว์ตังหลาย หื้อข้ามป๊นห้วงแห่งตุ๊กข์ในสังสารวัฏ ในตี้สุด โพธิสัตว์เจ้าเปิ้นก็สมหวัง มาเสวยจาติเป๋นเวสสันดร แล้วก็บำเพ็งบารมีแถม ปิ๊กมาเป๋นเจ้าชายสิทธัตถะ มาบวชเป๋นพุทธเจ้า สุดท้ายก็ตรัสรู้เป๋นอรหันตสัมมาสัมพุทธเจ้า เป๋นครูของมนุษย์และเตวดาตังหลาย เป๋นตี้เปิ้งของมนุษย์และเตวดาตังหลาย ญาติโยม ถ้าเฮาได้ถือกำเนิดเกิดมาในโลกมนุษย์ แล้วเฮาได้ฮับเอาพระสัทธรรม อันนี้เปิ้นฮ้องว่าเป๋นบุรุษอาชาไนยเนาะ อาชาไนยนี่หมายถึงว่า ก๋านฝึกอบรมมาดีแล้ว มีสติปัญญาแจ่มแจ้ง เข้าใจ๋ชีวิต เข้าใจ๋เหตุก๋ารณ์สถานก๋ารณ์เนาะ ถ้าถือกำเนิดเป๋นเดรัจฉาน ก็บ่ต้องไปถูกเฆี่ยนตี๋ สามารถฮับฮู้กำสั่งได้รวดเร็ว ก็คือสอนง่าย ว่าง่าย เชื่องนะ ถ้าอยู่ในป่าก็จะเป๋นจ่าฝูง เป๋นผู้นำแก่สัตว์ตังหลาย เป๋นสัตว์อันประเสริฐ ถ้าได้เกิดเป๋นมนุษย์นี่เปิ้นฮ้องว่าบุรุษอาชาไนย อย่างเฮาต้านตังหลาย เถิงเวลาเฮากึ๊ดเถิงตานศีลภาวนาเนี่ย เฮาถือกำเนิดเกิดมา เฮามาสร้างสุขลอ เหมือนโพธิสัตว์เจ้าตังหลายตี้ เฮาตังหลายฮู้ ต้านเป๋นคนตี้หาได้ยากในโลกนะ ญาติโยม เมื่อเกิดในจาติใดตระกูลใดก็จะมีแต่นำความเจริญรุ่งเรืองมาสู่จาติตระกูลนั้น รวมไปจนเถิงหมู่บ้านชุมชน ประเทศชาติ แล้วก็โลกนี้ตวย ได้ฮับความสว่างไสว ศรัทธาญาติโยม อันนี้ด้วยใจ๋ของพระพุทธเจ้าตี้เป๋นเหมือนบุรุษอาชาไนยนะ ญาติโยมต้านตังหลาย อู้เถิงบุรุษอาชาไนยนี่ เปิ้นอุปมาระหว่างม้าอาชาไนยกับบุรุษอาชาไนย ตี้พระองค์ได้ทรงวางไว้ ตรัสไว้ว่า ดูก่อนภิกษุตังหลาย ม้าอาชาไนยตั๋วเจริญสี่จ๋ำพวก มีปรากฏในโลกนี้สี่อย่าง คือ ม้าอาชาไนยประเภทตี้นึ่ง เมื่อหันเงาปะตัก ปะตักก็คืออย่างสมวกเนี่ย ป๋ายแหลมๆ ตอปักตัก ป๋ายแหลมๆ ม้าอาชาไนยประเภทตี้นึ่ง หันเงาปะตัก ก็สลดสังเวชสอนตั๋วเองว่า เออ วันนี้ นายสารถีผู้ฝึกม้า จะเยียะอย่างใดกับเฮาจา เฮาจะตอบแตนคุณนายสารถีหื้อเต๋มก๋ำลังความสามารถ ว่าแล้ว ม้าอาชาไนยนี่ก็เฮ่งฮีบออกมาหานายสารถี พร้อมกับฮับกำสั่ง โดยตี้บ่ต้องได้บุบได้ตี๋อะหยัง กระโจนทะยานไปในภารกิจเรียบร้อยทันที ม้าอาชาไนยประเภทตี้สอง หันเงาปะตักแล้วก็ยังสลดสังเวช ยืนหนิมผิว ต๋ามปกติยืนหนิมผิว บ่ฮับฮู้กำสั่ง แต่เมื่อถูกปะตักแตง เอามาสาด มอกขนนี่เนาะ ก็เกิดความฮู้สึกว่า เออ วันนี้นายสารถีผู้ฝึกม้า จะทำอะหยังกับเฮา เฮาจะตอบแทนคุณเขา ม้าอาชาไนยประเภทตี้สาม หันเงาปะตักแล้ว ย่ำฮู้เรื่อง หนิมผิวก็โดนแตง ก็ย่ำสลดเตื้อ ก็ต้องเอาแตงหื้อเถิงผิวหนังไปเลย อันตี้สองนี่มอกสาด มอกสาดขนนี่มอกฮู้ละ จะโดนละ ประเภทตี้สามนี่แตงผิว เถิงจะลุกขึ้น เถิงจะฮู้ ทำหน้าตี้ ม้าอาชาไนยประเภทตี้สี่ เมื่อหันเงาปะตักแล้วบ่สลด โดนเอาปะตักสาดตี้ขนก็ดี เอามาแตงเถิงผิวหนังก็บ่สะดุ้ง ต้องแตงเถิงกระดูกเถิงเอ็น เถิงจะฮู้สึกยอมหื้อนายสารถีฝึกใจ๊งาน อันนี้แหละญาติโยม บุรุษอาชาไนยในโลกนี้ เปรียบเหมือนม้าอาชาไนย ถ้าเป๋นคนเฮาก็สี่ประเภท ประเภทตี้นึ่ง เป๋นผู้ตี้มีบุญมีบารมีได้ฟังเนาะ เปิ้นว่าอย่างใดก็ฟังกำ เออ บ่ลึกเนาะ มีแม่ญิงป้อจายก็ปฏิบัติ ทำการกิริยา เปิ้นอู้เถิงเรื่องบาปบุญคุณโทษ อู้เถิงเรื่องอนิจจังทุกขังอนัตตา อู้เถิงเรื่องก๋านเฮ่งฮีบทำความดี ก็เกิดความสลดสังเวชใจ๋ สังขารร่างก๋ายนี้บ่เตี้ยง ก็เริ่มตั้งใจ๋ทำความเพียร เมื่อหลุดป๊นจากก๋านเวียนว่ายต๋ายเกิดได้แล้ว ก็ได้ฟังธรรมกำสอนพุทธเจ้า สุดท้ายก็บรรลุธรรม อันนี้ประเภทตี้นึ่งนะ อู้บ่นัก อันเนี้ยฮู้นะ ประเภทตี้สองนี่ต้องอธิบาย ประเภทตี้สามก๋ำมือเขียนเนี่ยกะ ถ้าเป๋นละอ่อนเนาะ ประเภทตี้สองนี่ก็คือว่า แม้ได้ฟัง ได้ฟังแล้วก็ย่ำฮู้เตื้อนะ บ่เกิดความสลดหดหู่อะหยัง เอาง่ายๆ ญาติโยม อย่างเฮาได้ยินข่าวว่าคนนั้นต๋าย คนนี้ต๋ายเนาะ เฮาได้ยินต่างประเทศต๋าย สหรัฐต๋าย เ ปิ้นติดโรคเป๋นแสนเป๋นล้านหลายๆ แสน ก็ต่างประเทศปู๊น ทีนี้เมื่อใก้เฮาเข้ามา เมืองไทยกา อำเภอเฮากา ต๋ำบลเฮากา หมู่บ้านเฮากา เฮาก็เริ่มฮู้สึกกั๋ว เมินไปเมินไปก็ตั๋วเฮา ถ้าไก๋ตั๋วเฮานี่เฮาบ่ฮู้สึก ญาติโยม เนี่ย คนนั้นคนนี้ต่างบ้านต่างต๋ำบลนะ แต่ถ้าว่าเป๋นประเภทตี้นึ่งนี่เปิ้นฮู้ละ บ่ประมาทในวัน บ่ประมาทในวัย บ่ประมาทในเวลา เนี่ย ประเภทตี้สองนี่ก็ต้องหันตั๋วอย่างก่อน เนี่ย ต๋ายแต๊เน่อ บ่ป้องกั๋นนะ เนี่ย เปิ้นบอกหยังบ่ฟังนะ เนี่ย ก็อั้นนะ คนอื่น ประเภทตี้สามมาแล้ว ในชุมชนเฮา ในอำเภอเฮา ในต๋ำบลเฮา เนี่ย ประเภทตี้สี่นี่หันกับหูกับต๋าเลย ศรัทธาญาติโยม หันแล้วสลดใจ๋เลย หันคนต๋ายดิ้นจ๊ะดิ้นจ้างส่องหน้าหั้นเลยนะ เถิงจะฮู้ ประเภทตี้สี่นี่นะ โอ้ อันนี้โดยย่อ เอามาเล่าหื้อฟัง ฉะนั้นญาติโยมเฮาสามารถตี้จะฝึกฝนอบรมตั๋วเองเฮาได้ เฮาจะเป๋นบุรุษอาชาไนยเนาะ จะเอาประเภทไหน ประเภทตี้นึ่งก็ฟังธรรมกั๋นมากี่ปี๋แล้ว ถ้าเฮาเป๋นประเภทตี้นึ่ง เฮาก็ฟังครูบาอาจ๋ารย์เปิ้นเตสน์เปิ้นบอก เฮาฮู้บาปบุญคุณโต้ษ เฮาเข้าใจ๋สวรรค์นรก เฮาเข้าใจ๋เรื่องตานศีลภาวนา อันนี้เฮาจะเป๋นบุรุษอาชาไนยประเภทตี้นึ่ง ประเภทตี้สอง อันนี้ก็เถิงเวลาเนี่ย โรคภัยไข้เจ็บเกิดมา เฮากั๋ว เฮาก็เฮ่งทำบุญ ประเภทตี้สาม เอาละ บ่ต้องใผอื่นละ ญาติของเฮา ประเภทตี้สี่นี่ตั๋วเฮาเองเนี่ย เฮาจะไปรอเถิงตั๋วเฮาเองก่ะ เดี๋ยวนี้สัญญาณเตือนภัย สัญญาณเตือนภัยปรากฏมาแล้ว ถ้าเป๋นรถนี่มันก็จะน้ำมันหมด ใก้จะหมดก็ไฟออกมับ มับ มับ ถ้าเป๋นโทรศัพท์ตี้เฮาใจ๊โทรศัพท์เติมเงินแต่ก่อนนี่ หมายเลขคุณเนี่ยยอดเงินใก้จะหมดเนี่ย คนเฮานี่บ่อย่างก็อย่าง บางทีมันสัญญาณเตือนมาแล้ว บางทีเฮาบ่ฮู้สึก เดี๋ยวนี้ธรรมชาติเปิ้นเตือนแล้วว่าคนเฮาต้องเริ่มหยุดเริ่มถอย เฮามาผ่อวันสองวันเนี่ย อากาศผ่อท้องฟ้าเวลาแดดออกนะ ญาติโยม มันแปลกแตกต่างจากแต่ก่อนนะ แต่ก่อนเมื่ออย่างปกตินี่ควันรถ ควันโรงงาน ควันอะหยังบ่ฮู้ มลพิษ แม่น้ำแม่หยังเนี่ย โอ้ มีก้าขยะเนาะ เดี๋ยวนี้ โอ้ หยุดทุกอย่างนะ ก็ว่ากั๋นไปนะ ศรัทธาญาติโยม แล้วก็เฮาก็ต้องเอาตั๋วนี้มาเป๋นบทเรียนนะ แล้วจะไปเยียะลุเหลือเก่า บ่ใจ้ว่า โอ้ บ่ากองเปิ้นเปิดหื้อแล้วก็เอาเต๋มตี้ ลุยเต๋มตี้อี้นะ ก็ลุเหลือเก่า แล้วจะมาแหมกำจะแฮงเหลือนี้นะ เนาะ เดี๋ยวนี้ถ้าเป๋นนักมวยก็วัดก๋ำลังกั๋นละ กู้ชกกั๋นละ ถ้ามาแหมกำแล้วเชื้อโรคนี่เขาไปฟิตร่างก๋ายมาแล้วก็เดี๋ยวเฮาเอาบ่แป๊ละอี้นะ อันนี้มาเตือนเฮาแล้ว เปิ้นมาบอกมาเตือนแล้ว ถ้ายังบ่ฟังกำเตื้อก็เดี๋ยวส่งแม่ทัพใหญ่มาอี้เนาะ ขนาดถ้าบ่ ยาบ่หายเลยเนี่ยจะใด เดี๋ยวนี้ยังดีก่า เฮาเปิ้นเตือนสติเฮาเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ผ่อเวลาก็ปอดี 3 ทุ่ม 39 นาที ก็จะตี๋เป๋น 3 ทุ่ม 40 ไปก็แล้วกั๋นเนาะ ค้างแหม 20 นาทีก็ ใผจะอู้จะจ๋าอะหยังก็ขอเจริญปอนเข้ามา โอ้ เวยเหมือนกั๋นนะ ญาติโยม เวลานี่ แต่เผลอกำเดียวบ่ได้นะ จะ 4 ทุ่มแล้ววะ โอ้ ก็ก้าหาอู้ธรรมะกั๋นเมื่อ 3-4 โมงตะกี้บ่ได้ เผลอกำเดียวบ่ได้ จะ 4 ทุ่มแล้ว บางคนก็นอนเหงาหลับไปก็มี 0998366322 เจริญปอน ครับ กราบไหว้สาครับ ท่านพระอาจารย์ อ้าว ป้อบุญธรรมเนาะ ครับผม เนี่ย ได้รอบสองไปลูกนี่เนาะ ป้อบุญธรรมฟังคลื่นไหน ฟังของดารุณีครับ 103 เนาะ ครับ 103 อันนี้ดอยหมอก ดอยหมอก โมทนา ฟังตั้งแต่ 2 ทุ่มแล้วก่ะ ครับ ตั้งแต่ท่านพระครูณัฐพงษ์ ก่ะ อ๋อ ตั้งหัวค่ำมาแล้ว ครับ อันนั้นเปิ้น 94.5 เนาะ ครับ โอ้ ม่วนดูต่างฟังธรรมไปเดี๋ยวนี้ แล้วมาเถิง 2 ทุ่มก่อน นั่นกะ ฟังตี้ดอยหมอกไอ้ก่ะ ถ้าเฮากิ๋นข้าวนี่ก็ได้กิ๋นอิ่มกิ๋นเต๋มอะแต๊ ครับ เนาะ โอ้ เต๋มตี้อะ เรียกร้องฮ้องหา ใค่ฟังธรรม ใค่ฟังธรรม บ่าเดี่ยวนี้เปิ้นจัดเวลาหื้อเต๋มตี้ ตั้งแต่แลงเลย ขอบคุณ ท่านพระอาจ๋ารย์ ส่งเถิงบ้านเถิงจอง เออ ทุกสถานี ทุกสถานีนะครับ นอนฟังก็ได้สบายมาก โมทนา ครับผม ไก๋กั๋นก็เหมือนใก้ ไก๋ก็เหมือนใก้เนาะ เจริญปอน ครับผม กราบไหว้สาท่านอาจ๋ารย์ครับ อ้าว เน้นลักกะ ครับผม เน้นลัก เน้นลัก โอ้ ถ้าบ่ติดกั๋นเคอร์ฟิวนี่ก็หื้อมาแตน ครับ ก็ฟังอยู่เน้อ อดเอา ฟังอยู่ ใจ๋เย็นๆ ครับ ฟังอยู่เสมอครับ เป๋นก๋ำลังใจ๋หื้อ ชัดเจนดีครับ เน้นลัก ปัญโญนันท์ สาธุเน้อ ครับผม กราบไหว้สาครับ 0998366322 อ้าว มีเข้ามาแถม ฮับสายก่อน เจริญปอน เน้นลักนี่ ครับ เปิ้นฟัง 91 นมัสการท่านพระครูครับ อ้าว ป้อหลวงน้อยเนาะ ครับ ป้อหลวงน้อย ฟังสถานีใด เออ ดอยหมอกนั่นเหรอ ว่าจะใดป้อหลวงน้อย เออ อันกำย่อของพระเจ้าห้าร้อยจาติมันเป๋นคาถากะ กำย่อหยังฮะ ตี้ว่าเตชะชุเนมะปูชนาวิเวนี่ เออ ก็อันนั้น 10 จาติกะ ฮะ พระเจ้า 10 จาติกะ เออ พระเจ้า 10 จาติมันเป๋นคาถากะ เดี๋ยวคาถาก็ได้ ก๋านบำเพ็งบารมีเป๋นตั๋วย่อ คาถามันจะป้องกั๋นหยังฮะ อันนี้ก็หลายต๋ำราแต๊ จ้องใจ๊เปิ้นนะ จ้องใจ๊เปิ้นหลายต๋ำรา ป้อหลวง เออ ครับ หลายห้องเนาะ ได้ยินพระมหาบุญเรืองพระ เออ ดี ว่าเป๋นคาถา ได้สปะกะ เออ เออ เป๋นตั๋วย่อกำนำหน้านะกะ เออ เวสสันดร เนมิราช มหาชนก เอกะ เออ นะ เตชะชุเนมะปูชนาวิเว เตก็เตมียะใบ้ เอกะ ครับ ภูริทัต ท่านพระครูเล่า พระเจ้า 500 จาติ มันมาเถิงต๋อนนี้สักเตื้อ โอ้ อันนี้พระเจ้า 500 จาติมันหนักกว่าอัน 10 จาติก็ว่าเตื้อกะ ได้ 400 ป๋ายแล้ว ข้างแถมมาเถิง 60 แล้วเนี่ย ก้อยฟังไปเนาะ ครับ โมทนา ฟังทุกวันนะ ดีแล้ว ฟังทุกวันนะ ป้อนอนฟังเลย เออ เออ ดีกา แต่เจ๊าก็ฟัง ฟังลุงหนานหลง หยังหนานเล่าเรื่องพระตุ๊เจ้า ตุ๊หลวงเนี่ยนะ หัวอกตุ๊เจ้า เออ ตุ๊หลวง หัวอกตุ๊หลวง เออ เออ หัวอกตุ๊หลวง มาฟัง ยินดี เปิ้นนี่ ใค่หื้อเปิ้นถามปัญหาหยังพ่อง เฮาจะได้ฮู้ เพราะบ่มีใผกำแล้ว เนี่ย รายงานเรื่องฝนตกก็ฟังม่วนแต่อันเนาะ ก็มีพ่องเนาะ สะเตื้อเปิ้นก็บ่จ้างถามแต่ เออ แต่ว่าเดี๋ยวนี้มัน ฝนมันจุ่มมาได้ มันตกแขกอกแก่ลงไปเฮ้ย เออ ก็ม่วนอยู่นะ เออ ม่วนอยู่ แต่ว่าถ้าบ่ตกก็ยุ่งกับน้ำบ่อแห้งหมด โอ้ เดือดร้อนเนาะ เออ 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 มัน เมืองไทยเฮานี่มันอย่างว่านะ มันตี้เขาลู่กั๋นเป๋นประชาธิปไตย คล้ายๆ อย่างสหรัฐนะ เถิงตี้สุดมาก็ฝนตกเฮ้อ ถ้ามันแล้งมาก็ฝนตกมาอ่ะ เออ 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 เนาะ เออ ฝนตกมาก็จุ่มใจ๋เนาะ โมทนาเน้อ เออ ครับ ครับ ขอบพระคุณมากครับ สาธุ วัน สายต่อไป เจริญปอน ครับ ไหว้สาเจ้าท่านพระครู เจ้า จากแสนพรหมกา เจ้า โอ้ มันเย็นคืนนี้ฟังม่วน แสนพรหม เดี๋ยวนี้อยู่แม่วางตุ้งปี้เนี่ยกา อยู่ เจ้า เจ้า อยู่แม่วาง ไปๆ มาๆ ฟังอัน ไปสักติ๊ดเนี่ย เจ้า ฟังของลุงดมนี่เนาะ เจ้า เจ้า 89.5 เจ้า ชัดเจนเลยเจ้า อนุโมทนา ต่อไป เจริญปอน เจริญปอน ติดแล้ว เอาใหม่ มาใหม่ ใส่ใหม่มา อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ โยม อีกกะ ครับ มาแจ๋วเลย เสียงใสเลย ครับ ฟังขึ้น 89.5 ของลุงดมนะครับ เมื่อคืนนี้ผมลองฟังผ่อ ของลุงดมด้วยหลังถ้ำปู้นชัดดีก่อ ครับ ชัดเจนมอกเดียวกับ 91 ดีนาวเรดิโอเฮานะครับ เพราะว่าอัน มันถ้าอยากเกี่ยวกับผม มันอยู่จุดตี้มันอยู่สูงอะเนาะ ตุ๊ลุงเนาะเนี่ย จุดสูงนี่ไหลไปตี้ใดได้หมดแต่ ครับ ครับ อย่างคนเตื้อตี้ตุ๊ลุงยังออกมา 89 98 ของเฮา แต่ก่อนผมก็ฮับได้หมด เพราะว่ามันอยู่สูง ติดต๋ามตลอด วันนี้ลูกจ้างฟังธรรม บ่ได้ไปตี้ไหนตางใด ก็จ๋ำเป๋นก็เอาธรรมะมาเป๋นตี้เปิ้งตี้จ้ำนะกับตุ๊ลุง เออ โมทนา ครับ ไหว้สาครับ ดอยหลังถ้ำ สีเตี้ย บ้านโฮ่ง 0998366322 เจริญปอน กราบไหว้สาเจ้า อ้าว อันนี้จากตางใด ลี้เจ้า แม่บัวเขียว อ๋อ ฟังอยู่เจ้า แม่บัวเขียวเมืองลี้ลูก เจ้า เจ้า ฟังอยู่ ฟังทางจังหวัดนะเจ้า ชัดเจนก่อแม่บัวเขียว เจ้า ชัดเจนดีเจ้า วันนี้ฝนก็ตกเจ้า ฝนตกเนาะ เจ้า ฝนตกเย็นแล้วเนาะ โอ้ ดีแล้ว ดีแล้ว เจ้า จุ่ม กราบไหว้สา เย็นดี เจ้าท่าน อนุโมทนา เจ้า ต่อไป เจริญปอน กราบไหว้สาเจ้าท่าน เอ้า จากตางใด นันทาราม ฮะ นันทารามเจ้า นันทาราม เจ้า โอ้ นันทารามในเวียงหากะ เจ้า ในเวียงเจ้า อ๋อ ฟังสถานี 104 กะ เจ้า 104 อะ เออ เป๋นใดพ่อง ชัดดีก่อ เจ้า ชัดเจนดีเจ้า นันทารามหายยานี่เนาะ เจ้า ฟังตลอดนะเจ้า โอ้ ขอบคุณเน่อ เจ้า ไหว้สา ยินดี เป๋นก๋ำลังใจ๋ท่านเน่อ อี้กา โทรมาบอกกั๋นอี้พ่องกา อันนี้อยู่ในเวียงเจียงใหม่ นันทาราม นันทารามนี่แต่ก่อนก็โลดหนังขายยา ยาผง ยาหยังก็ ยาเม็ดดำวัดนันทาราม ยาเม็ดดำ ยาแก้กิ๋นพิษเนี่ย เจริญปอน ไหว้สาเจ้า อันนี้บ้านบวก บ้านบวก นอนฟัง บ้านบวกเนาะ โอ้ เจ้า บ้านบวกเมืองลี้ เจ้า ฝนตกบ่ตกอะ อุ้ย เมื่อคืนนี่ ตกอะ วันนี้หมอกอ้อย หมอกอ้อยนี่ หมอกหลับม่วนนี่เนาะ หมอกนอนม่วน เออ อี้กาเนาะ เย็นสบาย เจ้า ฟังตุ๊เจ้าไปโตยม่วน โจคดีเน่อ เจ้า สาธุ แต่กี้ไปอยู่นันทาราม ตำบลหายา บ่าเดี่ยวเปิ้นก็มีอยู่นะ ตำรับยาของเปิ้นนะ ยาหยังก็ ผงเหลืองก๋าแมวควบม้า เนาะ เออ นันทารามอะ วัดนันทารามอะ เออ เดี๋ยวนี้เปิ้นมีอยู่ เจ้าตำรับยา ถ้าเปิ้นสวดมนต์นี่ ถ้าได้วัดนันตา วัดแสนฝางนี่นะ ปะโธ่ สวดมนต์ตันนะ ถ้าได้วัดนันตาเหีย วัดแสนฝางเหีย วัดธาตุคำเหียนะ โอ้ อันนี้สบายมาก สวดมนต์ตัน 0998366322 เจริญปอน ครับ ไหว้สาเจ้าท่านพระครู อ้าว อันนี้อยู่ตี้ไหน อรพันธ์ บ้านหนองหล่ม ดอกคำใต้เจ้า อ๋อ ดอกคำใต้ เจ้า ดอกคำใต้ปุ้นนี่ เอา ฮ้องเพลงสักเพลงอะ ดอกคำใต้นี่ ต๋อนนี้ฝนก่ำลังตกน้อยๆ อยู่ ฮ้องเพลงนะ ดอกคำใต้อะ จะก้านแม่สายพิณนะ เจ้า จะก้านแม่สายพิณนะ แม่สายพิณต้งซ่านอะ ลึกบ่ลึก มอกอาสนัยตั๋วตี้สองก็ปอแล้วนะ เจ้า เออ มอกตั๋วตี้สองก็ปอใจ๊ได้ เจ้า เอ้แม่น ดอกคำใต้นี่เปิ้นเป๋นหนามน้อยนะเนาะ เจ้า เป๋นหนามเจ้า เออ เป๋นต้นอย่างกับต้นนั้น หญ้าจี้ยอบหลวงนี่นะ เนาะ เจ้า อย่างนั้น แต่หอมนะเจ้า หอมก่ะ อย่างไมยราบนี่แล้วดอกสีชมพูนะเนาะ เจ้า ดอกสีเหลืองเจ้า สีเหลืองก่ะ เจ้า เออ ดอกคำใต้นี่สีเหลืองก่ะ ดอกสีเหลือง แต่หอมๆ เจ้า หอมๆ เนาะ นี่แม่เขาปลูกไว้ว่ะ หึ เป๋นคนเปิ้นปลูกไว้เจ้า แล้วแต่มันเป๋นกิ่งก้าน มันกว้างอะ มันเกิดอะหยัง เปิ้นก็เลยฟัน ก็นั่นเสียดาย มาจื้ออำเภอดอกคำใต้ แล้วบ่มีดอกคำใต้นี่นะ มีอยู่เจ้า บางบ้านบางตี้มันก็มีอยู่เจ้า ต้องอนุรักษ์ แต่ตี้หน้าอำเภอแต่ก่อนเปิ้นปลูกไว้นะ มันเป๋นหนามนะเนาะ น่ะ ต้องเอาไว้ก่ะ มันแผ่กว้างนะ ต้องมีพื้นตี้ว่างไว้เนาะ เจ้า เหมือนคนได้ผ่อดอกบัวตอง เจ้าเด้อ ดอกคำใต้มีไหน ไปแอ่วผ่อป่า ดอกคำใต้ก็เหมาะ ยังมีอะ อย่างเฮาไปผ่อดอกบัวตองนั่นก่ะ คนตี้ไหนตี้เบาไหลไปผ่อดอกบัวตอง อันนี้ดอกคำใต้อีกเหรอ พะเยาเนี่ย เอาแป๋งไว้เหียสัก ต๋ามสวนต๋ามหยังเฮา สันต้งสันนาก็เอาไว้เหียสักต้นก่ะ เฮ้ย ละอ่อนเขาผ่อ เอาไปตัดหื้อหมด แล้วมันก็หมดคุณค่าไปนะ เนาะ อะหยังเป๋นดอกคำใต้แล้วมีดอกคำใต้ อ้าว 0998366322 เจริญปอน ติดแล้ว ติดแล้ว เจ้า กราบไหว้สาเจ้า อันนี้โทรจากไหน แม่ดวงเดือนเจ้า แม่ดวงเดือนมหาวันกะ เจ้า อ๋อ แม่ดวงเดือนแม่ฮ้างลูกนี่เนาะ เจ้า แม่ฮ้าง เวียงป่าเป้าปู๊นลูก แม่ดวงเดือนนี่ฟังสถานีหยังแม่ 94 เจ้า 94.5 เนาะ ของป้อน้อย เจ้า ของป้อน้อยสุวรรณ แม่อนงนี่ก้า เจ้า เจ้า ของแม่อนงเจ้า ชัดเจนดีเนาะ ชัดเจนดี สาธุ เจ้า โอ้ย อากาศเย็นฟัง ม่วนดี โอ้ ม่วนคัก ฝนอ้อยก่อแม่ เดี๋ยวเนี้ย อ้อยอยู่เจ้า หมอกปอม่วนนะเนาะ แต่วันนี้ตกบ่นัก วันนี้บ่นักเจ้า โอ้ จะได้ลงตะกร้าแล้วกั๋นนี่แต่ จะ ได้เอาเข้าเจื้อแล้วก้า เจ้า ยินดี เจ้า ยินดี สาธุ เจริญปอน ไหว้สาเจ้า อ้าว อันนี้แม่ฟ้องกา เจ้า แม่ฟ้องแจ้ห่มเนาะ เจ้า ว่าจะใดแม่ฟ้อง ฟังชัดเจนดี สถานีไหน ดอยหมอกเจ้า แม่ฟ้องฟังดอยหมอกกา เจ้า วังเหนือนี่นะ เจ้า ค่อยถี่แม่วันบ่ได้ยินเนาะ เออ แม่วันนี่มันสถานีมันจ๋นกั๋นแน่ เจ้า สถานีมีหลายตี้ ฟัง 96 อันนี้ท่าน อันนี้ว่าเปลี่ยนเป๋น 104 เนี่ย เปลี่ยนไป ได้ยิน ลองไหลจับๆ ต่อเสาขึ้นตวยพ่องกา เออ เอาวิทยุเนี่ยไปแขวน เออ ได้ยิน วิทยุเตียวไปแขวนเลย บ่ได้สักกำ ก็หมู่สันขี้เหล็ก หมู่อันเวียงกะหลงยังได้ โอ้โห เปิ้นโทรมาหาเฮาเหรอ เจ้า อยู่สันขี้เหล็กอีกวะ เวียงกะหลงเนี่ย ฟัง 96 น่ะ เออ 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 จริงๆ ก็ฟังเนี่ย เออ เป๋นหยังอะ ยินดีเน่อแม่ฟ้อง เจ้า สาธุ แม่ฟ้องแจ้ห่ม 3 ทุ่ม 54 นาที เจริญปอน เมืองฝางดักแซบเหรอ เมืองฝางถ้ำตันเปิ้น ฮะ แม่กัญญา แม่กัญญา เจ้า บ้านหยัง อำเภอหยังแม่ อำเภอพาน อ๋อ อำเภอม่วงคำ แม่กัญญา แม่สายบัวนี่ก็หายไปเมินแล้วนะ เอ ฟังอย่างเดียวแบบนี้จ้า เออ สันบ่าเมาอ่ะ สันน้ำบ่ออ่ะ สันน้ำทุ่งอ่ะ หายกั๋นไปหั้นนี่ เออ เจ้า นั่นกา อันนี้ เออ เออ แม่อยู่บ้านหยังอ่ะ หืม แม่อยู่ แม่อยู่บ้านหยัง อยู่สันต้นเพิ่งเจ้า สันต้นเพิ่ง สันต้นเพิ่งม่วงคำเนี่ย อ๋อ ม่วงคำปุ้นลอ ค่ะ สันบนม่วงคำเนี่ย อำเภอพาน จังหวัดเจียงฮาย อำเภอพานเนาะ อำเภอพานนี่ โอ้ แต่ก่อนเปิ้นรำวงกับแม่ขาวตนเนี่ย มีอยู่ก้า แม่รุ่นสาวรำวงแล้วก้าแม่ เอ้อ เปิ้นดังหรอกแต่ก่อนนะ ฟังธรรมะของหมอเนาะ โมทนาเน่อ เจ้า เออ อู้กั๋นไป คนเฒ่าเปิ้นก็จะย้อนบ่าเก่าเปิ้น อาตมาไปแอ่วมาแล้วเมืองพานนี่ แล้วก็แม่อุ๊ยนั้นเปิ้นมาอายุเต้าใด 70 ป๋าย ก็อี่แม่เนี่ยก็สาวรำวงแต่ก่อน อันแม่เนี่ยก็รุ่นแรกนี่ แม่ขาวตนนี่ โอ้โธ่ เปิ้นมาอู้จัดม่วนแล้วคนเฒ่าอะ เฮาก็อู้คนเฒ่าบ่าเก่า เรื่องบ่าเก่าเปิ้น เออ เปิ้นอู้หื้อฟังก็ม่วนดีเนาะ อ้าว ต่อไป เจริญปอน เจริญปอน นมัสการนะพระคุณเจ้า อ้าว จากตังใด บ้านเจียงมัน หมู่ 3 แจ้ห่มเจ้า อ้อ แจ้ห่ม ไอ้แม่อายุเต้าใดนี่ 63 เจ้า 63 อยู่ลูก เจ้า แจ้ห่มฟังสถานีไหน ดารุณีเจ้า อ๋อ ดารุณีก็ 103 เนาะ เจ้า 103 ฟังมาตลอด เป๋นก๋ำลังใจ๋เจ้า ฟังทุกวัน ขอบคุณนักๆ เน่อ ทุกหัวมือพวกแปะ เออเว้ย กว่าจะได้แต่ เจ้า พยายาม พยายาม เจ้า วันพุธหน้าก็มา ทุกคืนนะเจ้า สาธุ ชัดเจนดีนะเจ้า 0998366322 เอาเหลือเวลาแถม 5 นาที กั๋นเดี๋ยวเอาเหีย เอาได้เหีย 16 สายปอละเนาะ ฮังเวลาหื้อสถานีเปิ้น แหมสามสายสุดท้าย เจริญปอน ไหว้สาเจ้า ท่านพระคุณเจ้า อ้าว อันนี้จากตังใด บ้านใหม่ท่าเรือ อำเภอพานเจ้า อ๋อ ท่าเรือพาน วอนเจ้า แม่วอน สาม แม่วอนกะ เจ้า แม่วอนฟังกั๋นมาเมินละกะ เจ้า ตำบลท่าเรือ อำเภอพานเนาะ ฟังเยอะอยู่เจ้า ฟังหลายอยู่เนาะ แต่เขาโทรบ่ติดเจ้า 99.25 เจ้า ติดต๋ามกั๋นไปเรื่อยๆ เน่อ เจ้า ติดต๋ามกู้คืน เออ สาธุ สาธุ เออ ตังละปูนอย่างดักแซบฮะ บ้านแป้นเรดิโอ สันป่าตอง ละปูน ป่าซาง เวียงหนองล่อง เจริญปอน แหมสองสาย กราบไหว้สาเจ้าท่านพระครู เอ้า มาแล้ว มาแล้ว เอาแจ้งแม่แจ้งกับท่านพระครูก็ฮ้องเนาะ เออ ลุก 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 ฮ้องลุก เดี๋ยวจะเอาเข้านอนแหมล่ะ เออ เอ๊ะ เข้านอน เดี๋ยวจะเอาเข้านอนแหมแล้ว เดี๋ยวเจ้าฮ้องลุก ใช่ละ อันนี้เปิ้นจึงว่า อันตั้งสติก่อนสักชาติเองอะเนาะ เออ เออ แม่นนะ อันเปิ้นปลดล็อกมาเนาะ เออ เออ นับได้นับไปนี่ ฮักษาสุขภาพ กลัวมันจะได้มาอย่างนี้นะ แต่กะนี่แน่นอนเนาะ มันจะอีกกันทั้งทั่วประเทศ เป็นกำลังใจนะเจ้า ยินดี ยินดี เจ้า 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 เอามา ลูกหล้าครัวหอมสุดท้ายเน่อนี่นะ โรงพยาบาลลานนาเจียงใหม่ ต่อไปเจริญปอน สุดท้าย ไหว้สาเจ้า จากตี้ไหน จากแม่สุขวังเหนือเจ้า อ๋อ เจียงคำเจ้า บ้านแม่สุข เจ้า แล้วไอ้แม่นี่จื้อแม่เกียงคำ แม่เกียงคำเจ้า ฟังสถา